침묵 속에서 찾는 진짜 답. 현대인은 끊임없는 소음 속에서 살고 있다. SNS 알림, 뉴스 속보, 타인의 성공담까지. 우리는 언제부터인가 조용함을 견디지 못하게 되었다. 헨리 데이비드 소로는 말했다. 대부분의 사람들은 조용한 절망의 삶을 살고 있다. 역설적이게도 우리가 그토록 피하려는 침묵 속에야말로 진정한 해답이 숨어 있다. 외부의 목소리가 사라져야 비로소 내면의 목소리를 들을 수 있다. 소음은 생각을 마비시킨다. 끊임없이 반응하고 판단하느라 정작 중요한 것은 놓치게 된다. 진짜 성장은 고요한 순간에 일어난다. 자신과 마주하는 용기, 불편한 진실을 받아들이는 순간, 그때서야 변화가 시작된다. 하루 10분이라도 좋다. 모든 기기를 끄고 오롯이 자신만의 시간을 가져보자. 그 침묵 속에서 당신이 정말 원하는 것이 무엇인지 발견하게 될 것이다.